ดีกันนะ บ่วิ บ่วิ บรรยากาศ เปลี่ยนชื่อช่องแล้วเป็น ยามแลงๆ เนาะ ฮะ เปลี่ยนชื่อช่องแล้วเป็นหยัง สิคืออยู่บ่ เปลี่ยนได้บ่เอ้ยเนาะ ถามน้องมัน ต้องทำ มีลิขสิทธิ์ได้เพิ่นได้ ถามน้องดูว่า มีลิขสิทธิ์ น้องเพิ่นน่ะให้มื้อนี้ พ่อแม่พี่น้องหลายๆ คนก็อาจจะเห็นเพิ่นให้ คิดฮอดพ่อว่าซั่น แม่ส่งรูปพ่อมาให้เบิ่ง บ่เป็นหยังหลาย เพิ่นไปดีแล้ว เพิ่นไปสู่ภพภูมิที่ดีแล้วหลาย เกิดแก่เจ็บตายเป็นเรื่องธรรมชาติที่สุดเลย ไผก็ต้องได้เจอ เคยบอกเจ้าหลายๆ เทื่อหั่นแหละ มันเป็นเรื่องธรรมชาติละ มหาเศรษฐีมีเงินร้อยล้านพันล้าน มื้อหนึ่งก็ เพิ่นก็เสียคือกัน เพิ่นก็จากโลกนี้ไปคือกัน คนเฮ็ดเฮาก็ต้องปล่อยวางแหละเด้อหล่าเด้อ เพิ่นไปดีแล้ว คือพ่อก็เพิ่นก็บ่อยากเห็นเจ้ามานั่งไห้นั่งเสียใจนำเพิ่นดอกเด้อหล่าเด้อ ถ้าว่าในตอนที่เพิ่นมีชีวิตก็คือกัน บ่มีพ่อคนใดอยากเห็นลูกโศกเศร้าเสียใจเด้อหล่าเด้อ สิ่งที่พ่อเจ้าอยากเห็นก็คือ เห็นเจ้ามีความสุข เห็นเจ้าประสบผลสำเร็จในหน้าที่เวียกงาน อันนั้นคือพรประเสริฐที่พ่อแม่อยากให้ลูกทุกคนได้เจอสิ่งนั้น บ่มีพ่อแม่คนใดหรอกที่ว่าอยากมาเห็นลูกนั่งไห้ นั่งโศกเศร้าเหงาหงอยอยู่ บ่มีเด้อหล่าเด้อ นั่นแหละ บ่เป็นหยัง อย่างน้อยเจ้ายังมีอ้ายบี้อยู่ข้างๆ เออ สบายดีเด้อพ่อแม่พี่น้องเด้อ ทักทายสบายดีกันนะ บ่วิ บ่วิ บรรยากาศ เปลี่ยนชื่อช่องแล้วเป็น ยามแลงๆ เนาะ ฮะ เปลี่ยนชื่อช่องแล้วเป็นหยัง สิคืออยู่บ่ เปลี่ยนได้บ่เอ้ยเนาะ ถามน้องมัน ต้องทำ มีลิขสิทธิ์ได้เพิ่นได้ ถามน้องดูว่า มีลิขสิทธิ์บ่ สมมุติอ้ายอยากเปลี่ยนชื่อช่องได้บ่ ได้ ได้หยังเลย ได้ใจหรือได้ช่อง ใส่บ่ ใส่บ่วิได้บ่ ใส่บ่วิได้บ่ ได้ ได้บ่ เบิ่งก่อนนาย เบิ่งก่อน มันหากะยังนี่นะ ทุกอย่างมันต้องใช้เวลา โบบี้แชนแนล แม่นบ่ล่ะ โบบี้แชนแนล โบบี้คู่หูดูโอ อ๋อ สุด มามาพี่น้อง เดี๋ยวแต่งข้าวก่อน มาแต่ไสนี่ มาที่น้องน้อย คือเอาปุ๋ยเอาหยังมาให้ สายฟ้า เพื่อนได้น้อยแล้ว ไปเบิ่งช่องเจ้าหั่นแหละ เตยเอาถ้วยใหญ่มาไปล่ะ มันบ่พอใส่น้ำต้มนี่ ใส่น้ำฮะ มันบ่พอ เอาถ้วย ใส่ ถ้วยดิน ใส่น้ำ ขึ้นขึ้นสิเบิ่งมุมให้ เอาบ่กินบ่ซะ มันข่อยก็กินอยู่ แต่ว่าลำค่ำลำเจ๊ะจะจะเลยนะครับมัน เจ๊ะเจ๊ะจะจะ อิ่มเลยนะ มากมาก มามามา มาเข้าเด้อพ่อพี่น้องเด้อ มาเด้อพี่น้องเด้อ เด้อ สบายดี สบายดีเด้อ สบายดีเด้อพี่น้องเด้อ หิวข้าวแล้ว เออ ชื่อมันกันแล้วกับลูกชายก็ชื่อแล้วนี่ มาสู่ลูกไผ่กิน ครั้งแรก ครั้งแรก มากินข้าว มาแม่ยังไม่กินน้ำกันเอ้ย เอาเนาะข้าวเจ้า เอาบ่ข้าวเจ้า เออ เอาบ่ข้าวเจ้า เออ นี่ไปถามน้ำพุ้นเอา รัดเลยเด้ บอกพี่รัดเลยเด้ บอกข้าวเหนียวนี่ถึกแล้วกำลัง ได้แล้วเอ้ย ได้แล้ว ขอบใจ แม่ ไม่หวานยาวเลยกินข้าว แม่มาแล้ว ไปกินข้าว กินข้าว เฮ้ย กินข้าวเพื่อนไผบ่ เว้าไปเนาะ ก็แล้วที่บ้านขายคือว่านั่งไงสมมุตินะ ได้แล้วบ่ บ่กินแล้วบ่ ใหม่บ่ ใหม่บ่ เก๊กเก๊กต่อเลย มาต่อเลยบัดนี้นะ ได้แล้วบ่ หิวก็อย่าบ่ อดเอา เชียร์ยังก็ได้ จะเชียร์หน้าบ่ เข้าเว้ย กินไหม ป้อนได้บ่ ป้อนได้บ่ บ่กินข้าวเบิดมื้อเลยนะ นั่นแหละ กินไว้ กินไว้ ป้อนได้บ่ อยากให้เจ้าป้อน ถ้าเจ้าป้อนบ่ยาก แม่นบ่ ให้คือบ่กินนั่นล่ะ อิ่มแล้ว ได้ครับ บ่กินบ่ล่ะ เป็นหยัง กินแม่บ่ บ่มีคู่ใช่ไหม เว้านั่นเนาะ เอาอันนั้นโลด เอาว่าที่นี่ก็ยังเขินอยู่ เขิน โอ้ย อย่าให้เฮามี อย่าให้เฮามีเด้อ อย่าให้เฮามีเด้อ อยู่ เมือปะบ่ โอ้ย บ่ได้ เนาะ ยังไง เจ้าขึ้นนะ กดตัด มากินนำกัน เอามาให้ดีดอก เขาหิวเมือปะเลย น้องเกยกินข้าวบ่แซ่บ มากินนำกัน มา ขึ้นมา กินเลย อิ่มเลยเด้ เลิกเลย กินเลย กินไม่เตย เออ ให้ก็เป็นหยัง ก็บ่ค่อยอยากข้าวอยากน้ำจน แม่นบ่ โอ้ย เห็นใช่งับงับอยู่นำคลิปไผวะ มันไปได้ มันสิอยากเนาะ หากินบ่ กิน กินอยู่นะ เห็นอยู่ แม่นบ่ หมู่ว่าตำกุ้งมังกร มังกรเนาะแม่ครับ มาถามน้องคนว่าตำหุ่ง แล้วว่าสิแบ่งคนละถุงกินเนาะ เมือแล้วว่ะ บ่กล้ามากินเมือแล้ว อายเด้เนาะ ผู้นี้ว่าลาบก็ต้องลาบกุ้งมังกร คำลาบก็ต้องเป็นลาบ เออ ลาบกุ้งมังกรเด้ เออ บ่กินดิ โอ้ย ยอมเลย เอาแรงแน่เลยเนาะ เอาแรงแน่นี่นะ เมือกินอีกบ่นี่ นี่เพื่อนอน เขาได้กินข้าวมื้อหนึ่งจักคาบ สาม บางเทื่อก็สอง แล้วแต่ บางทีก็มื้อ แล้วเทื่อเดียว แล้วแต่จังหวะเนาะ แล้วแต่จังหวะ แต่ว่าสิไปเน้นตอนดึกอ่ะ กินตอนดึก กินแล้วนอนเด้ ซ้ำสิเบ่ง มันสิไปหนักตอนดึก กินเนี่ยบ่ได้เฮ็ดเวียกเฮ็ดงานเด้ โดย ตุ้ยบ่ครับ อ้าว บ่ได้ออกกำลังกายเนาะ มันก็คุยอ่ะ มาใหญ่เบลลองกินน้ำมึง บ่ตุ้ยจักเทื่อ ก็เป็นน้ำ กินแล้วนะ มันก็เป็นน้ำเนื้อหนังคนอีกคันสิว่าก็ เป็นน้ำแนว แม่ กินน้อยมันตัวน้อยเด้ รุ่นน้อยแบบบ่ปานใด เดี๋ยวก็ออกจากท้องหน่อยนึง เอาเหาะหน่อยนึงหั่นนะ มันเป็นน้ำแนว อ้าว บ่กินข้าวกินขนมเนาะ เออ แกกินแก้ว เจ็บหัวเลยนะ เป็นไข้อยู่ ยังบ่เซาอยู่ เลยฮะ เออ ใบเตย ไข้หยังล่ะ ไข้ใจ ไข้ใจ ไข้ใจว่านิวเอ้ย เออ ไข้ใจ ไข้ใจบ่มีไผฮักบ่ เอายาวก็ว่าสิ ก็บ่ สิจองให้ลูกชายกับตัวเอา ตัวยังน่ะ มันลูกชายบ่อาบน้ำ บ่ไหวแล้วทางนี้ติ เอาแต่มันก็สิหาเพลงตัวเนาะ ผมก็เพียงบ่าอยู่ บ่เห็นมื้อ ตัดแต่เด้ เออ ตัดเลยบ่ จักมื้อใดแล้ว ของน้ำอยู่นี่ แต่มันบ่ตัดน้ำเขาแล้วจะปืน กล้าบ่ บ่กล้าแล้ว งั้นแต่ลาวแล้วสิ เอาฮูปให้น้องเพิ่นเบิ่งนะบ่ เอาฮูปลูกชายให้เบิ่งดู เดี๋ยวตัดผมก่อน ไม่เอาหรอ อายบ่ อาย อาย แต่ว่าคือพ่อบ่ อันดอมบ่ มาหั่นนะ เบิ่งพ่อแล้วก็แล้วเนาะ อันเจ้าว่าละว่าลอยไว้ เบิ่งหนัง ปู่ ปู่ เออ เจ้าว่าปู่ลอยอยู่บ่ โดย ปานใดแล้ว โดย ปานใดแล้ว เนี่ยแล้วจ้ะ คัน 100 เปอร์เซ็นต์ให้จักเปอร์เซ็นต์เนาะ สมมุติว่า ลำบากใจ กินยากว่ะ อย่าแล้วบอกว่าก็อย่า ไอ้ฮู้อยู่จะคิดว่าแบบไหน เศร้าแล้วว่ะ ย่านผู้นี้นอนบ่หลับนะ บ่นะ บ้องล่วง 50 50 เมือไป ไอ้กับไอ้ดีเด้ อันน่ะยังลามมาฮอดข้อยอันนี้นะ ยัง กินยากแล้วล่ะเนาะ ยังบ่รอดอยู่ สี่คนนี่ก็ได้เอา ให้หน้าตาดีสุดในนี้ บ่ต้องเอาข้อยเข้าไปร่วมนะ ข้อยบ่มีความหล่อแล้ว ข้อย แต่อยู่นี่คือแม่บ่ดี เอา โอเค โอเค เอา โอเค โอเค เอา อันนี้ผู้สิซื้อจะสิตอบไปไหน เบิด มีกันเบิดเลย ขี้ร้ายเบิดคนบ่ กันเบิดหรือขี้ร้ายเบิด เอาเบิด บ่ ก็หล่อคนละแบบเด้ โอ้ มักหุ่นแบบใดล่ะ เออ สเปค สเปค ไอ้สเปค สเปคจ้ะ บ่แม่นว่านี่ สูงยาวหรือว่า ได้มีครบบ่เลยนี่ มีครบบ่เด้ ตุ้ย กลางนี่ฮะ ขากลาง ใช่ ใช่ โอ้ย กัดอันหนึ่งเด้อ เฮ้ย สาบแพงนี่เนาะ ได้เกาะ รอเท้า ไปใช่หรอก หมูยาวน่ะ ไปใช่หรอก แล้วเท่าไงเนี่ย เสียวเขาบำบัดแล้ว ใกล้แล้วเด้ ใกล้เลยนะนี่ ข่าวกับน้องคนนี้แหละ ใกล้เสียวไปฝากเลยเด้อ เตรียมส่งข้าวส่งน้ำ บำบัดบ่ โอ้ บำบัดกาย มีหยัง มีหยัง เอามาแม่ อ๋อ ใหญ่กันได้ คิดฮอด ขึ้นได้ คิดฮอดเด้ คิดฮอด คิดฮอด งาม จบเลยบัดนี้คำถามเจ้า บ่ เราสิไปวันเกิด ข้อยฮู้อยู่ที่เราถามว่าผัวเมือแล้วบ่ สิไปบ่บัดนี้ เจ้าสิไปนำ ไปวันเกิดหลาน สบายดีเท้า อัน เจ้าสิไปวันเกิดบ่ งามแท้ ไปก่อนเด้อ เดี๋ยวเต็งเมือจั่งสิแวะ คิดฮอดเด้อ โอ้ยเนาะ ว่าผู้สาวว่ากันใครเว้ยเนาะ สมัยใดล่ะ ดึงจนนั่นนะ เออ ไอ้ถามมาใส่ได้กี่ ยังบ่ยอมอีกเลย ยังบ่ยอมเลย เออ สเปค สเปค เพิ่น เขาเจ้าว่าเพิ่นบ่รอแล้ว เพิ่นจะเอา อยากดึงหมู่เขานำบัดนี้น่ะ ฮู้อยู่ ไอ้คนอันนี้น่ะ คันน้องเพิ่นว่ารอแล้วเลย อีนี่น่ะ ไอ้ฮู้อยู่ สเปค สเปค บ่ยอมบัดนี้น่ะ บ่มีสเปค เว้าดีๆ เว้าจากใจ เจ้าบ่ต้องย้านไผฮ้าย เกย์ดีนี่ก็บ่ต้องย้านลาว คันว่าตุ้ยก็ว่าตุ้ยเนาะ โอ้ย อยู่นี่ เออ ตุ้ยก็ว่าตุ้ยโลด บ่แม่น เรื่องตุ้ยแล้วตุ้ยอยู่แล้ว แต่สเปคก็นั่นซะ เรื่องมักแบบ อยากจะเอาให้ได้ว่าอยู่เนี่ย มักแบบตุ้ยคือเราดีบ่ นอน กอด ดึงหมู่เขานำให้ได้เด้อ ตัวมักจะจ่อยแบบอ้าย เครียดได้ เพิ่นเครียดได้ จะจ่อยหรือว่าพอดีอวบ คือว่าวี่บ่ ตาตีบๆ แบบนี้บ่ เลย ขออนุญาตกันกับน้องโบบ่ได้ ตีน หรือว่า คือว่าไทยตัวน้อยสิบ่ มักคนตัวน้อยบ่ ว่าบ่ได้อีกทีก็เอื้อย ท้องบ่ ใช้ยังไงยังไง โอ้ ไปน้อยได้ เออ เชื่ออยู่ อาบน้ำเป็นชั่วโมง กำกันแล้ว อันนี้เบิ่งช่วงนี้บ่ บ่ลองแจ้งเหรอ โอ้ เรียบร้อยไปแล้ว เรียบร้อยแล้วอันนี้น่ะ บายกันแล้ว เบิ่งทรงแล้ว เรียบร้อยแล้ว ขอเฮ็ดเพิ่น เอ้ย กระบาดเด้ มันเป็นน้องแจ้งนะ ผู้ชายจ้างอาบน้ำเป็นชั่วโมง อัน โดนอะไรอ่ะนะ 30 นาที เออ เอาจนหายเลย ออกมา น้องก็อาบไง อ่ะ อาบไง น้องก็อาบโดนแท้ โอ้ เขาใหญ่นอกคนละเขาหยอกกันนะ ล้างแล้วพุ่นอ่ะ โอ้ย ต้นกระโต เออ ข่อยบ่พอ 5 นาที คำเผาดี บ่ฮอด แป๊บเดียว อาบน้ำสองคันนี่แหละ ว้า เอาดีๆ อะไรนะ อาบเลยแหละ ได้แหละ ว่าหู ตัวยังไง กระทู้เว้ย เขาเรียกว่ากระทู้ ถูหลัง ฮะ ถูหลัง โอ้ ดังเนาะ หา มันถูยากเลย มันบ่เถิงบ่ เออ มัน ไอ้กระทู้คือกัน มันถูยากนะ โอ้ เบื่อแล้ว แต่ว่าหมู่คือว่าถูก็ต้องเกลียดแล้ว มันสิบ่ถลอกเบิดโอ้ ลอกแล้วเนาะ เออ เออ ให้หมู่สเปคครับนะ น้ำบ่ตอบ บี้ สเปคจะเป็นแบบไหน แบบนี้เลยเนี่ย บ่ สเปคจะเป็นแบบไหน นิ้วกลางก็เลย ไม่ดีนะ ไม่ดีนะ เฮ้ย ไม่ได้บอก ไอ้นี่นะ ไอ้นี่ ไอ้นี่ ไม่ว่า ไม่ดี ให้โอกาส ให้โอกาสใหม่เห็นนะ นี่ ลูกชายเหรอเปล่า มากี่บอก ใหญ่กว่า โอ้ จะอยู่เอาอะไร เอาจบดี เอาพูดใหญ่จบดี เอาจบดี ลองเบิ่งดู ให้น้องเพิ่นเบิ่งดู ให้เบิ่ง หารูปหล่อๆ นี่ก็ได้ บ่มั่นใจก็ รูปปัจจุบันนี่นะ ข่อยบ่ได้ถ่าย แต่อย่าเอาแบบ มื้อนั้นนะ บ่ได้ ครับผม ในคลิปก็ได้มี คลิปบ่เสียงเลย กอดกันอยู่เลย ผลิตเงินนี่เนาะ มีสองเครื่องสามเครื่องเนาะ เครื่องนั้นเครื่องนี้แล้ว โอ้ ธรรมดา ปัดฝุ่นปัดพี่ มีเท่าจีเท่าสาม ใหญ่หรือว่าเห็นบ่นี่ ใหญ่หนึ่ง น้อยบ่เจ้า ใหญ่บ่ ให้เบิ่งจุดนี้เลย มันบ่เห็นคักนะ บ่ใหญ่สิเลย เห็น เนาะ เดี๋ยวยังบ่เห็น เนาะ โอ้โห ชิว่าบ่เห็นดิ บ่แกง มักบ่ล่ะ บ่ฮู้ บ่ เอาสเปคบ่ สเปคบ่ ผู้หญิงเนาะ หรือว่าสิเอาหม้อนี้บ่นี่ อันนี้ก็ได้นี่ กำลังหลิงคือ ผู้นี้ต้องมาเลี้ยงเอาผู้นี้ เดี๋ยวก็เอาใส่ตัวได้อ่ะ มีตัวเลือกอ่ะ บ่ทันอยู่ได้แรปเตอร์นะเนาะ อันนี้ 5 กับ 13 14 หนึ่ง แป๊บเดียว แป๊บเดียว ทัน ทัน แรปเตอร์สอง ทัน แป๊บเดียว ใหญ่แป๊บเดียว เทื่อใบเตยอัน 25 แรปเตอร์ 15 เลย รักทางไว บอกว่าได้เนาะ ประตูปืดเก็บ รักทางไวนะ น้องประตูปืดเก็บ น้องภาษาเฮ็ด 4 แสนนะ วิวจะจวดเนาะ ปืนแก๊ปผู้เฒ่าที่ผู้ชายน่ะเนาะ เอาก็แม่นอันนี้สิเป็นผู้หญิงนี่ อันนี้ก็แม่ตู้ปืนแก๊ปนี่ครับ อันนี้ อ่ะพอก่อน อ่ะให้เจ้าหยอกกันซะ ปล่อยคารมมึงด้วย นี่มันใช่แล้วก็หัวแล้วเรา ปล่อยคารม มีปล่อยใจและปล่อยยังคารมเนาะ โอ้ยเมื่อยเลย นี่นะไม่เลยเนาะ ไม่บอก มีแต่ปล่อยใจให้ได้อยู่ แต่อย่าปล่อยใจ ให้พ่อจะดึงเชือกไว้นะ ด้วย แต่ว่าหมอนี่ก็สิ ยังไม่ได้ยอมแน่ ยังไม่ได้ยอม แต่ว่าหมอน้อยนี่สิเปลืองเงินแน่ เจ้าบ่อดย่องว่ารอแป๊บเดียวก็จบเลยกิน รอบ่ รอบ่ จบเลยกินนี่น่ะ ฮะ เจ้าว่าหาคลิปแล้วมันยาว ได้อยู่ เรื่องมันยาวอะเรื่องมันยาว เพราะมันยังบ่ได้ทีเนาะ ค่อยรอบ่ ค่อยรอบ่ บ่นี่ คำเจ้า ค่อยรอบ่ ว่าสิเปลืองเงิน หาเงิน เดี๋ยวเจ้าฟังก่อนเนี่ย รอก็ได้ ค่อยรอบ่ รอก็ได้ รอก็ได้ เกลียดเนี่ย รอก็ได้ว่ะ รอก็ได้ หล่อที่สุดในโลก เอาใหม่ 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 กันสิ ค่อยรอบ่ เออ รอ รอ รอไปได้เลย หมู่เอานี่ เบิ่งนี่ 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 เจ้าว่ายิกอยู่จ้ะได้ว่ะ ค่อยรอ หล่อที่สุดในโลก เอ้ย บ่ยอม บ่ยอม ไม่มีไฟเลย ไม่มีเลย โอ้ เออ เต้ยพอจะมาเซ็ตอันนี้ เอ้า เอ้า เฮ็ดพอมานำบัดนี้ เฮ็ด เฮ็ด คิดฮอดพ่อแฮง เด้อ กินข้าวเด้อ ข้าว กินข้าว ยาเด้อเต้ยเด้อ ยาในห้องเลยนะ เอามากิน โอ้ย ไม่เห็นพ่อมันก็เศร้านะ แม่นบ่ เอาเพื่อนฉันเนาะ ติดพ่อเลย แพงพ่อ แพงพ่อแฮง ลูกสาวหล่าเด้ ตายนี่บ่ แพงพ่อหรือยันพ่อ บ่ได้แพงนี่แหละ แพงพ่อ นั่นก็คือลูกเฮาหั่นแหละ เฮาเพิ่นรักพ่อ เฮาบ่แพง เห็นแล้วเพิ่นก็แล่นใส่เด้ เพิ่นติดพ่อ รักพ่อแต่น้อยพุ้นแหละ เฮาแต่เฮียนเลย ไปดิ รัก รัก รักหรือรัก เจอกันนั่นแหละ เทื่อละ 10 เทื่อละ 20 เออ อุ้ย หมากแตงเนาะ อะไร ได้ละ เอาไปเลย พอละ พอละ แซ่บเนาะ มาเถอะ เออ ก็แวะซื้ออยู่ใกล้ๆนี่มา ฮ้านมีฮ้านเดียวเนี่ย ฮ้าน ปิดฮ้านบ่แม่ สบายดีเด้อแม่เด้อ โดย สบายดี หลายลูกเอ้ย จนหลาย โดย สามเทื่องัดละฮ้านเนี่ย โอ้ แม่นแล้ว มันอยู่แคมทางเด้ สามเทื่อสี่เทื่องัด แม่ตู้กำลังสิปิดฮ้าน พ่อพี่น้อง โดย ผู้สาวขี้ไห้อยู่ พ่อพี่น้อง เออ พ่อพี่น้องเด้อ ต่อจากคลิปกินข้าว พอดีให้กินข้าวอิ่มแล้ว เป็นหยังคือบ่กินข้าว กิน กินหน่อยหนึ่ง กินหน่อยหนึ่ง แต่เช้ามานี่ได้กินอยู่บ่ กิน ไอ้คือได้ยินเอื้อยเจ้าว่ายังบ่ได้กินข้าวเลย กินแต่เส้น บ่ได้กินข้าว กินข้าวแม่เฮ้ย เป็นกระเพาะเด้ เป็นกระเพาะ เป็นกรดไหลย้อน โอ้ นานเซาเลยล่ะ อันตรายเด้ เป็นแนวใดมื้อนี้ เห็นน้องเพิ่นไห้ พ่อพี่น้อง หลายๆ คนก็อาจจะเห็นคลิปภาษาไทยเนาะ ภาษาไทยแล้วเพิ่นก็เอาลง ก็ตกใจ บ่าวบีก็ เพราะว่าเปิดมาเพิ่นว่าไห้ว่าซั่น มันเป็นแนวใดล่ะ คือไห้ คิดฮอดพ่อ คิดฮอดพ่อ อันนี้ก็เข้าใจความรู้สึกของน้องเพิ่นอยู่ พ่อพี่น้อง เพราะว่าเพิ่นก็หากะนะเนาะ บ่ดนปานใดเนาะล่ะเนาะ เพิ่นหากะเสียได้บ่ดนปานใดหั้นนะ ก็เลยมันยังใหม่อยู่ พ่อพี่น้อง บ่ว่าไผดอก ของแนวนี้มันต้องใช้เวลาแหละ เวลาสิค่อยเยียวยาจิตใจ บ่เป็นหยังดอกล่ะ เอ้ย ลาวเพิ่นไปดีแล้วเด้อล่ะเด้อ บ่อยากให้เจ้าคิดหลายหั้นแหละ ไปเห็นอะหยังคือว่าคิดฮอดลาว มีหยังให้เห็นบ่ เจ้าเห็นหยัง เห็นรูปลาวซื่อวะ เห็นรูปอยู่ในเฮือนฮะ แม่น แล้วก็แม่ส่งให้เบิ่ง แม่ แม่ส่งรูปพ่อให้เบิ่ง ได้เห็นแล้วก็เลยว่าไห้ คิดฮอดลาวซื่อวะ บ่ได้มีเรื่องอื่นติ มีแต่เรื่องเดียวน่ะติ น้องเพิ่นน่ะไห้มื้อนี้ พ่อแม่พี่น้อง หลายๆ คนก็อาจจะเห็นเพิ่นไห้ คิดฮอดพ่อว่าซั่น แม่ส่งรูปพ่อมาให้เบิ่ง บ่เป็นหยังหลาย เพิ่นไปดีแล้ว เพิ่นไปสู่ภพภูมิที่ดีแล้วหลาย เกิดแก่เจ็บตายเป็นเรื่องธรรมชาติที่สุดเลย ไผก็ต้องได้เจอ เคยบอกเจ้าหลายๆ เทื่อหั้นแหละ มันเป็นเรื่องธรรมชาติล่ะ มหาเศรษฐีมีเงินร้อยล้านพันล้าน มื้อหนึ่งก็ เพิ่นก็เสียคือกัน เพิ่นก็จากโลกนี้ไปคือกัน คนจน คนรวย คนทุกข์ คนຮັ່ง คนมี มหาเศรษฐี มีหยังก็แจบคือกัน บ่มีไผอายุยืนยาวฮอด 100 ปี 1,000 ปีดอก เท่าแต่ว่า คนช้าคนไวหั้นแหละล่ะ มื้อหนึ่งอ้ายก็ได้เจอคือเหตุการณ์แบบเจ้าเจอคือกัน ทุกคนก็ต้องได้เจอล่ะ มันเป็นเรื่องธรรมชาติ สิ่งที่เฮาควรเฮ็ดเฮาก็ต้องปล่อยวางแหละเด้อล่ะเด้อ เพิ่นไปดีแล้ว คือพ่อก็เพิ่นก็บ่อยากเห็นเจ้ามานั่งไห้นั่งเสียใจนำเพิ่นดอกเด้อล่ะเด้อ ถ้าว่าในตอนที่เพิ่นมีชีวิตก็คือกัน บ่มีพ่อคนใดอยากเห็นลูกโศกเศร้าเสียใจเด้อล่ะเด้อ สิ่งที่พ่อเจ้าอยากเห็นก็คือ เห็นเจ้ามีความสุข เห็นเจ้าประสบผลสำเร็จในหน้าที่เวียกงาน อันนั้นคือพรประเสริฐที่พ่อแม่อยากให้ลูกทุกคนได้เจอสิ่งนั้น บ่มีพ่อแม่คนใดดอกที่ว่า อยากมาเห็นลูกนั่งไห้ นั่งโศกเศร้าเหงาหงอยอยู่ บ่มีเด้อล่ะเด้อ ฉะนั้นแล้วก็ต้องทำใจสู้ๆ หั้นแหละ มื้อหนึ่งเรื่องแนวนี้มันต้องใช้เวลาพ่อพี่น้องเอ้ย เพราะว่ามันเป็นเรื่องที่กระทบทางจิตใจแบบที่สุดเลยแหละ เพราะว่าพ่อทั้งคนเด้ พ่อทั้งคน และอีกอย่างน้องเพิ่นก็สนิทกับพ่ออีกแม่นบ่ ไปเวียกมาเวียกก็ โบเอ้ย หยังประมาณนี้ น้องเพิ่นเคยเล่าให้ฟังหั้นนะ พ่อมาแต่เวียกก็เอิ้นหาเพิ่นเป็นคนแรกนั่นแหละ เว้าง่ายๆ ก็ติดพ่อนะเนาะ แม่นบ่ แบบคนแบบจากที่ว่าเคยอยู่นำกันคู่มื้อคู่มื้อนะ บ่คิดว่าเพิ่นสิจากไปไวปานนี้นะพ่อแม่พี่น้อง เพราะว่าในการเสียชีวิตของพ่อของน้องเพิ่นนี่ก็ เพิ่นเกิดอุบัติเหตุเด้อพ่อแม่พี่น้อง หลายๆ คนก็อาจจะฮู้ ในมื้อนั้นแบบมันบ่แม่นที่ว่า แบบเฮาบ่สามารถทำใจได้แบบปึ๊บเลยนะ เฮาบ่สามารถทำใจได้ เพราะว่าคนเห็นกันคู่มื้อนั่นแหละเนาะ แล้วมื้อหนึ่งเพิ่นบ่อยู่แล้วนะ มันโคตรว้าเหว่ มันโคตรบั่นทอนจิตใจเลยเด้พ่อแม่พี่น้อง เพราะว่า จักอ้ายสิว่าแนวใด มันเป็นเรื่องที่แบบทุกคนบ่อยากเจอนั่นแหละ มันเป็นเรื่องที่แบบทุกคนบ่อยากเจอ แต่ก็มนุษย์เฮาทุกคนบ่สามารถหลีกเลี่ยงความตายได้ ทุกคนก็ต้องเกิดแก่เจ็บตายเป็นเรื่องธรรมดาที่สุดเลย สิ่งที่เจ้าควรเฮ็ดก็คือต้องปล่อยวางเด้อล่ะเด้อ เพิ่นไปดีแล้ว เพิ่นไปสู่ภพภูมิที่ดีแล้ว หวังว่าได้แต่ภาวนาว่าโลกใบใหม่ ขอให้โลกใบใหม่ใจดีกับเพิ่นนั่นแหละเด้อ เจ้าก็เฮ็ดบุญเฮ็ดกุศลให้เพิ่น ลงตักบาตรจานน้ำนั่นแหละ อันนั้นคือสิ่งที่เฮาเฮ็ดได้ให้เพิ่นหั้นนะ เพราะว่าเพิ่นสิไปแต่งพาข้าวพาน้ำกันเนาะ จักเพิ่นสิกินได้หรือบ่แหละ กะกิน กะอันนี้กะบ่มีไผฮู้ว่าพี่น้องว่ากินได้หรือบ่ แต่กะเฮ็ดกะเป็นประเพณีหั้นแหละ กะฮอดมื้อแต่งกะแต่งนั่นแหละเนาะ ยามลงวัดลงวา เฮ็ดต้นทำบุญให้เพิ่นหลายๆหั้นแหละ เพิ่นกะคือสิไปสู่ภพภูมิที่ดีหั้นแหละ โอ้ยพี่น้องเอ้ย กะเบิดเวลาของเพิ่นแล้วหั้นนะ บ่อยากให้เจ้าคิดหลายเด้อล่ะเด้อ คิดมามันกะมีแต่บั่นทอนจิตใจเฮาเองหั้นแหละ มันกะจักหน่อยเป็น มันมีเคยแบบนี้ได้ล่ะ อันนี้ให้เว้าเป็นตัวอย่างเด้อ เฮาคิดแล้วมื้อหนึ่งเฮาสิเป็นโรคซึมเศร้า เป็นโรคซึมเศร้าแบบเฮาคิดหลายนะ แบบสมองเฮาแบบมันหมุนอยู่ตลอดเวลา คิด มันอินเกินไปก็บ่ดีอะล่ะ มีแต่ปล่อยวางหั้นแหละดีที่สุด โรคซึมเศร้ามีได้แบบคนแบบไปโดดครัว ไปผูกคออหย่างประมาณนี้นะ อันนี้คืออ้ายเว้าเป็นเคสตัวอย่างให้เจ้าฟังอะนะ เพราะว่าเฮาคิด เฮาไปอินหลายนะ เพราะว่าต่อให้เฮาสิไปฮ้องไห้เสียใจแบบไห้เป็นเดือนเป็นปี ก็บ่มีทางสิเอาเพิ่นกลับคืนมาได้นี่ล่ะเด้อ สิ่งที่เฮาควรเฮ็ดได้ก็คือมีแต่ทำใจยอมรับความเป็นจริงนั่นแหละล่ะ บ่มีไผหลีกเลี่ยงความจริงได้ ความจริงก็คือความจริงนั่นล่ะเด้อ เพิ่นไปดีแล้ว มีแต่คิดว่าพ่อเฮานี่เพิ่นไปดีแล้ว โลกใบใหม่อันใจดีกับเพิ่นแน่นอนเด้อหล่ะเด้อ ส่วนบุญส่วนกุศลที่เจ้าเฮ็ดให้ก็เพิ่นก็ได้รับหั้นแหละ เจ้าก็เฮ็ดบุญเฮ็ดหยังให้เพิ่นนั่นแหละ ตามประเพณีที่ว่าเฮาเชื่อหั้นแหละ ก็มีแต่ประมาณนั้นแหละ บ่อยากให้เจ้าคิดหลาย คันคิดฮอดอ้ายเลยคิดหลายๆเด้อ เออ บ่อยากให้น้องเพิ่นเศร้า โอ้ยพี่น้องเอ้ย ก็เป็นห่วง เป็นห่วงหั้นแหละ โอ้ย เห็นคลิปก็ฟ้าวมาเลยเด้ ปกติอ้ายสิขี่รถจักรมาเองอะ มื้อนี้เอาขึ้นหลังรถพ่อมาเลยว่าพี่น้องเอ้ย กับอีกอย่างก็ค่ำแล้ว ไปบ้านน้องน้อยมื้อนี้ ไปก็ โอ้ ถือว่าใกล้สิแล้วแล้ว เฮือนของน้องเพิ่นก็ประมาณนั้นแหละเด้อหล่ะเด้อ ไคแน่ละติบัดนี้ เป็นจั่งใดอ้าย ได้ยินอ้ายเว้ามาแบบนี้ก็รู้สึกแนวใด ก็ ดีขึ้นอยู่บ่ หรือว่าแฮง ดีขึ้น แฮงอันแย่ลงกว่าเก่า ดีขึ้น ฮะ ดีขึ้น ดีขึ้นอยู่บ่ แม่น ก็ประมาณนี้แหละเลย มันเป็นเรื่องธรรมดาที่สุดเลยแหละ คืออ้ายเว้าหั้นแหละ มันบ่มีพ่อแม่คนใดดอกที่ว่าอยากเห็นลูกตัวเองมานั่งโศกเศร้าเสียใจย้อนเสียใจนำเรื่องแบบนี้ หรือว่าหลายๆเรื่องหั้นแหละ บ่มีพ่อแม่คนใดอยากเห็นลูกตัวเองเสียใจแหละ มันโคตรเจ็บปวดหัวใจเลยเด้ ที่เห็นลูกตัวเองไห้นะ มื้อหนึ่งอ้ายมีลูกอ้ายก็ประมาณนี้แหละ อ้ายก็คือสิคิดแบบนี้แหละล่ะ สิ่งที่พ่อแม่อยากเห็น สิ่งที่พ่อแม่ภาวนา สิ่งที่พ่อแม่ขอพร คืออยากเห็นลูกมีความสุข แล้วก็ประสบผลสำเร็จในหน้าที่เวียกงาน อันนั้นคือพรอันประเสริฐที่ว่าพ่อแม่เฮาภาวนาคุมื้อหั้นแหละ เด้อล่ะเด้อ ถ้าพ่อเจ้าเห็นแบบคือเจ้ามานั่งไห้นี่ก็ ลาวเห็นอ้ายว่าลาวบ่มีความสุขแน่นอน แม่นบ่ ลาวแฮงสิเจ็บปวดทรมานหัวใจลาวแหละเด้อ ฉะนั้นแหละบ่ต้องไห้ล่ะ ปล่อยวาง สิ่งที่เฮาเฮ็ดได้ก็คือ วันศีลวันพระก็ลงทำบุญให้เพิ่น ตักบาตรหยาดน้ำ มีบุญมีหยังก็เฮ็ดต้นเฮ็ดหยังหั้นแหละ คือหลายๆบ่อนที่ว่าเจ้าเคยเห็นนั่นแหละ เพิ่นเสียชีวิตไปแล้วก็เพิ่นเฮ็ดแนวใด เฮาก็เฮ็ดตามศาสนาหั้นแหละ ตามความเชื่อ เฮาก็ได้แต่เฮ็ด ได้แต่ส่ำนั้นเด้ แม่นบ่ เฮาสิไปเฮ็ดเกินกว่านั้นก็บ่ได้ แม่นบ่ เพราะว่าเพิ่นบ่ได้อยู่นำเฮาแล้ว เพิ่นจากเฮาไปแล้ว แต่มันก็มีฟีลแบบแอบคิดอยู่หั้นแหละ พ่อแม่พี่น้องเอ้ย บางทีก็คือฝันเนาะล่ะเนาะ คือฝันเป็นเรื่องแบบมันไวเกินไปนะ ทำใจบ่ได้ พ่อแม่พี่น้อง บ่ว่าไผดอก บ่าวบี้โคตรเข้าใจความรู้สึกของน้องเพิ่นเลย มันไวเกินไปเนาะล่ะเนาะ แม่นบ่ แม่น เฮา มันไวเกินไป เกินกว่าที่เฮาสิสามารถยอมรับความจริงได้เนาะ มันแบบอะหยังวะ เอ้า กี้นี่คือยังเว้ากันอยู่นะ แม่นบ่ มาเลยบัดไอ้มันประมาณนี้หั้นนะ มันก็เลยว่า คิดมาบ่ได้ มันกับเนาะ คนเฮามันมีปมแล้วมันตำได้ไว้พี่น้อง มันจะประมาณนั้น อ้ายก็มีปมคือกัน อ้ายก็ แต่อ้ายก็ อ้ายเจ้าเห็นอ้ายเป็นคนแบบเฮฮาหยังประมาณนี้ โอ้ เรื่องราวอ้ายก็ มันก็คิดมา มันก็เป็นเรื่องเศร้าอยู่ แต่อ้ายก็ มันก็ผ่านมาแล้วเด้ แต่มื้อหนึ่งอ้ายก็หวังว่าเจ้าคือสิผ่านไปแบบอ้ายแหละ แต่อ้ายตอนยังน้อยอ้ายก็ประมาณนี้แหละ คันอ้ายคิดมาอ้ายก็ไปลี้ไห้คนเดียว ไปลี้ไห้ ก็ไห้ ไห้ตลอดอยู่ตอนยังน้อยนะ คิดมาเลยก็ไปลี้ไห้ แล้วก็เห็นแบบพ่อแม่คนอื่นอิหยังประมาณนี้หั้นนะ ก็อิหยังเอ้ย เฮาคือต้องเป็นแนวนี้ เฮาคือตกอยู่ในสภาพแบบนี้อิหยังประมาณเนี้ย แต่เดี๋ยวนี้อ้ายก็โอเคแล้ว อ้ายโอเคแล้วคุมื้อ แต่เจ้าก็สู้ๆ หั้นแหละ เด้อหล่าเด้อ บ่เป็นหยังดอก อ้ายก็ซอยหยังบ่ได้ ได้แต่ซอยให้กำลังใจ มีแต่ให้น้องสู้ๆ หั้นแหละ บ่เป็นหยัง อย่างน้อยเจ้าก็ยังมีอ้ายบี้อยู่ข้างๆ เออ เป็นจั่งใดมื้อนี้ บ่ได้กินข้าวเลยติ กินอยู่ กินเด้อเด้อ จ่อยเป็นเจ็บกระเพาะ เป็นนั่นเป็นนี่ คุมื้อนี้แฮงเงินแฮงหายากซ้ำ เอาเงินมาปัวตัวเองอีก ยากหลายๆ รักษาสุขภาพหั้นแหละ สุขภาพสำคัญที่สุด แล้วก็อย่าลืมรักษาหัวใจให้นำเด้อ ยิ้มได้เด้เนาะ เบียงมีหยังอยากเว้ากับ FC บ่ เพิ่นเบิ่งเจ้าอยู่นี่ โอ้ หลายคนเลย หลายคนเบิ่งเจ้า ลองเว้าเบิ่ง ลองเว้ากับเพิ่นเบิ่ง ก็ดีใจ อ้ายเว้าหลายเลย ดีใจแบบใดล่ะ เอา มีคนมักในโตเฮา อ้ายมักเจ้า เจ้าดีใจบ่แหละ โอ้ย บ่ล่ะ บ่ได้มักเจ้า เจ้าก็ดีใจอยู่บ่ บ่ฮู้ บ่ฮู้ น่ะ ก็ประมาณนี้แหละพ่อพี่น้อง เรื่องราวที่ว่าน้องเพิ่นไห้มื้อนี้หั้นนะ ไห้คิดฮอดพ่อ ตกใจเบิดก็เรียกว่าไห้คิดฮอดอ้ายบี้ไว้ โอ้ยเนาะ บี้มันโจรอีกแล้วเนาะ เป็นคนใจร้ายอีกแล้ว คันไห้คิดฮอดบี้ เห็นคลิป เอ้า อ้ายก็งงเลยเด้ เป็นจั่งใดมื้อนี้มีไผมาหาแหน่ล่ะ บ่ยาว บ่ยาว กับบ่าวนิว บ่าวหยังอีก บ่มี หึ เบิด เอาไผอีก บ่ว่าเบิด ไผซั่น พ่อปู่ อันนี้ไผนี่ ไอ้บี้ ฮะ ไอ้บี้ ไอ้บี้ ถ้าสมมุติว่าเป็นแฟนกันได้เอิ้นแนวใด เอิ้นที่ฮักวะ เพราะถ้าสมมุติมื้อหนึ่งเฮาเป็นแฟนกันแล้วเอิ้นแนวใดก็ เจ้าสิเอิ้นอ้ายบี้สิวะ เป็นหยังล่ะ ฮะ ก็เอิ้นอ้ายบี้ อ๋อ โอเค ก็ได้คือกัน เอ้ยเนาะ เอิ้นที่ฮักก็ได้ สิเป็นหยัง บ่แท้แบบอ้ายนี่ก็สเปคเจ้าอยู่บ่ ก็มันบ่มีสเปค บ่มีสเปค แม่น เอา อยู่นำแบบสบายใจก็โอเคแหละ อยู่นำอ้ายสบายใจบ่ หรือว่าหนักใจก่อนเก่า มันก็สบายใจอยู่ สบายใจอยู่ ก็เรียกว่า โอ้ย หนักใจก่อนเก่าว่าซั่น เจ้าบ่ต้องมา เฮาก็อย่าเด้อมื้ออื่น โอ้ยเนาะ เบิดเลย กะมีแต่สู้ๆ มีแต่สู้คำเดียว จะต้องปล่อยวางอะแหละ ทุก อันนี้มันใช้เวลาว่ะพี่น้อง มันใช้เวลา เวลาสิคอยเยียวยาจิตใจเอง เป็นเรื่องที่แบบ โอ้ ถือว่ากระทบแฮงเลยเด้ พ่อเด้ พ่อ ที่สุดแล้ว พ่อกับแม่นี่เนาะ แล้วเนาะ คำว่าผู้บ่าวผู้สาวอิหยังก็ยังอีกระดับหนึ่งอะเด้ อันนี้มันแบบความฮักที่แบบที่สุด โคตรบริสุทธิ์เลยแหละ ความฮักของพ่อกับแม่นะ คือที่สุดแล้ว ความฮักของอ้ายก็บริสุทธิ์คือกัน แม่นอยู่บ่ ฮะ แม่นซะบ่ อยากฮู้ก็ลองฮักเบิ่งเลย เป็นไดขายเครื่องมื้อนี้ได้ขายดีอยู่บ่ บ่ปานใด ฝนตก ฮ้านแม่เฒ่าบ่ล่ะ หรือว่าฮ้านพวกเจ้าเอง ฮ้านแม่เฒ่า คันบัดได้ขายแล้วลาวปันเงินให้บ่ หรือว่าแบบใด บ่ ให้แม่เฒ่า แม่เฒ่าขายเอา แม่เฒ่าขายเอา เพิ่นซื้อเครื่องนี่แหละ เบิ่งก่อนเด้อ อ้ายเห็นคอมเมนต์หนึ่งถืกใจอยู่ คอมเมนต์ เดี๋ยวอ่านเม้นต์ก่อนเด้อบาดหนึ่งเด้อพ่อแม่พี่น้อง คลิปเมื่อคืนนี้ 10,000 วิว เชียร์บ่าวบี้กับน้องโบนะครับ น่ารักจังเลยว่ะ เป็นคู่ที่น่ารักเหมาะสมกันมาก โอ้ยเนาะ บ่สม สิสมเพิ่นอยู่บ่ พ่อแม่พี่น้อง เฮาละผู้ฮ้ายเนาะ เพิ่นละบักงามๆ หนึ่ง เจ้าก็เบิ่งอยู่ล่ะ เบิ่ง น่ารักดีเหมาะสมกัน คบไปเรื่อยๆ ก่อน เพราะยังเด็กมาก แม่นพ่อแม่พี่น้อง หลายๆ คนก็ลมเลย ลมเลย จีบเลย หยังประมาณนี้แหละ ความฮักนี่มันเป็นเรื่องที่ว่าโคตรละเอียดอ่อนเลยได้ การที่ว่าคนคนหนึ่งสิมาฮักกันนี่นะ มันบ่แม่นว่าเห็นกันสองสามมื้อแหละ สิตกลงปลงใจเป็นแฟนกันเลยนะ มันบ่แม่นพ่อแม่พี่น้อง โดยความที่ว่าเป็นโตของบ่าวบี้เองนี่ก็ โอ้ ใช้เวลาดนได้ แบบเฮาต้องฮู้กันแบบคักๆ ก่อนนะ มันจึงสามารถเป็นแฟนกันได้ เพราะว่าบางทีอะ เจ้ามักอันหนึ่ง ข้อยบ่มักอันหนึ่ง มันก็ไปกันบ่ได้แล้วแม่นบ่ ความฮักมันต้องเข้ากัน มันต้องจูนกันให้มันติดหั้นนะ มันจึงไปกันได้พ่อแม่พี่น้อง มันแบบ มันเป็นเรื่องที่แบบใช้เวลา ใช้เวลา ตอนนี้บ่าวบี้กับน้องเพิ่นก็เบิ่งกันไปเรื่อยๆ พ่อแม่พี่น้อง เพราะว่าเฮาหากะฮู้จักกันสามสี่มื้อนี่ ข้ามาถ่ายคลิปนี่แหละ หากะฮู้จักกันประมาณนี้ ก็ถ่าติดตามไปนำกันเด้อ FC เด้อ บ่ฟ้าวคาดหวังกันหยังหลายเนาะ เพราะว่าเฮาก็เนาะ แม่นบ่ แต่ก็โดยรวมเลยก็เท่าที่ว่าฮู้จักกับน้องเพิ่นก็ น้องเพิ่นก็เป็นเด็กน้อยคนหนึ่งที่ว่ามี อะหยังก็ มีนิสัยใจคอดีหั้นแหละพ่อแม่พี่น้อง ก็เป็นคนหนึ่งที่ว่าฮู้จักความหั้นแหละ คือเฮามาก็ย่อข้าวย่อน้ำอิหยังประมาณนี้ แต่ก็ต้องเบิ่งกันไปเรื่อยๆ พ่อแม่พี่น้อง คือสมมุติว่าน้องบ่าวบี้นี่มักน้องเพิ่น แต่ว่าน้องเพิ่นบ่มักบ่าวบี้ก็มีคือกันหั้นนะพ่อแม่พี่น้อง มันก็เว้ากันยากอยู่เรื่องความฮัก ก็ต้องเบิ่งกันไปเรื่อยๆ เอาล่ะเนาะ ก็ถ้าเบิ่งเนาะ ถ้าติดตามนำกัน มันต้องใช้เวลาพ่อแม่พี่น้องเอ้ย มื้อหนึ่งสองมื้อบ่สามารถพิสูจน์ใจคนได้เนาะ เวลาพิสูจน์คนแม่นบ่ จะประมาณนั้นเด้อ สำหรับเรื่องราวของบ่าวบี้กับน้องโบพ่อแม่พี่น้องเอ้ย ตอนนี้ก็ถือว่ายังกำลังตื้อเพิ่นอยู่ เดี๋ยวสิประสบผลสำเร็จหรือบ่ก็ถ้าเบิ่งนำกันเนาะ ก็เรื่อยๆ พ่อแม่พี่น้อง เรื่อยๆ ทุกอย่างมีเวลาของมัน เมื่อฮอดมื้อฮอดยามมันก็จึงว่ากันอีกบาดหนึ่งเนาะ เจ้าเด้ เจ้าบ่ว่าหยังบ่ โอ้ย นั่นสิว่า ต้องใช้เวลาเนาะล่ะเนาะ แม่น โอเคปะ พ่อแม่พี่น้องเอ้ย สำหรับคลิปนี้ก็ล่ำลาเลยเด้อเนาะ จั่งใดก็ขอบใจ FC ทุกคนที่ว่ามักฮักในโตเฮาทั้งสองเนาะ ก็ขอบใจหลายๆ ก็บ่คิดว่าสิมีคนมักฮักในโตของพวกเฮา แล้วก็ยกให้เป็นคู่จิ้นที่ว่ามาแฮงที่สุดว่าซั่น โอ้ย ไปอ่านเม้นเลยกันเนาะ ก็ดีใจหั้นแหละที่ว่า FC มักในโตของพวกเฮา ก็สิพยายามเนาะพ่อแม่พี่น้องเอ้ย ก็สิบ่เฮ็ดให้ FC ผิดหวังดอก เอาปะ โอเค เดี๋ยวพบพ้อกันที่คลิปใหม่ สบายดีเด้อ บ๊ายบาย